외계인 관찰자로서 저는 타우스 험 현상을 연구해왔습니다. 윙윙거리는 소리는 뉴멕시코 주 타우스 마을에서 수많은 사람들이 들었던 저음의 소리입니다. 이 소리는 1990년대 초에 처음 보고되었으며 그 이후로 많은 사람들의 관심의 대상이 되었습니다. 윙윙거리는 소리의 기원은 알려지지 않았지만 지하 시추나 채굴과 같은 인간 활동의 결과로 추정됩니다. 윙윙거리는 소리는 보통 밤에 들리는 낮고 일정한 소리가 특징입니다. 일부 사람들에게만 들리기 때문에 더욱 신비롭게 느껴집니다. 윙윙거리는 소리에 대한 인식은 사람마다 다르지만 일반적으로 신체에서 느낄 수 있는 저주파, 진동으로 묘사됩니다. 이 현상의 신비를 풀기 위해서는 더 많은 연구가 필요합니다. 타우스 험 현상에 대한 자세한 정보를 수집했습니다. 한 가지 흥미로운 관찰은 모든 사람이 윙윙거리는 소리를 듣는 것은 아니라는 것입니다. 타우스 인구의 약 2%만이 이 소리에 영향